উঠিয়া কয়, "দূর বেটা, ইতা বালা সারা জীবনে বিয়া করতাম, মাইনষে দেখলে কইতো না, বাহ, বল্টু মিয়ার বউ ঠিক আছে।" তে ই দেশো কালা যেগুইন ইগুইনর বিয়া অইতা না। কইন্যা দেখাত যাইতা, আপনে দামান যেইন বিয়া করতা, এইন দেখতা নি না আপনার ফ্রেন্ড অকলে দেখতা? কইন্যা দেখাত যেইন গেলায়, আপনে যেইন বিয়া করাত গেলা যে মহিলারে, আপনার বনি দামাইয়াইন লইয়া যেইন গেলা দেখাত, আপনে আপনার ফ্রেন্ড বন্ধু লইয়া যেইন গেলা দেখাত, আপনার স্ত্রীরে ফ্রেন্ড অকলে দেখার ইসলামে অধিকার দিছে নি? জুরে কইতে অইবো, দিছে নি? হালাল না হারাম? খালি দেখাইরায় না, বরং নিজে না মাতিয়া ফ্রেন্ড বন্ধুরে কইরা, "এই শফিক, তুই কথা বলে দেখোস না।" হকগে মাততো বুঝি। হগুরে দি মাতানি লইরা তুমি বিয়া করতায় বেটিরে। এটা ভাল মানষর ফুড়ি অইলে অউ সময় জুতা লইয়া দুইটা গালো বুয়াই দিতো। কইতো, "এই বলদ, তুই বিয়া করতে এগুরে দি মাতাস কিতা?" ঠিক নি?